고기 굽는 냄새 나는 레전드 맥주입니다. 맥주를 따르자마자 향에서 그냥 돼지든 소든 고기 굽는 냄새가 미친듯이 나는데 이게 마치 캠핑장에서 모닥불에 살살 굽는 훈연향이 나서 진짜 특이하면서도 매력적입니다. 카이드둠 스모크드 비어입니다. 맥주는 어떻게 양조했냐에 따라 여러 스타일로 나뉘는데 이 맥주는 라후 비어, 독일어로 훈제 맥주라는 아주 직관적인 이름인데 메가를 건조할 때 이렇게 훈연향을 입혀서 양조한다고 합니다. 근데 문제는 훈연향이 너무 세서 약간 담배같이 느껴졌고 시간이 지날수록 고기가 아니라 소세지 굽는 냄새처럼 변해서 훈연향 이외의 다른 맛은 느끼기가 어려웠습니다. 개인적으로 훈연향을 좋아해서 괜찮게 마셨지만 취향은 탈 것 같아요.